দেখো চাইবা, যেমনে গেলা, এখনো আইতা করি কইন না, বাবা কিতা করলা না, লইয়া আইরা কইন না, কে জানে, বুঝবার আমি। উঠতে দেখলাম আইছইন। ও বাবা, তারা বাড়িত যে গেলা, কিতা কইলা বা? তুমি মিষ্টি মিষ্টি খাইয়া আইছো নি? কিতা বা বাবা, মুখ ফুলাইয়া বই রইলা, মাতো না কেনে, কিতা কইছইন তারা? এ বেটা শুকুর আলী, আমি আগতে কইছিলাম, ইজা জমিদারর বাড়ি যাইতাম না, আমি না যাওয়াত তুই তো গুতাইয়া ফাটাইলে, ও দিছইন না আমার অপমান বেইজ্জত করিয়া। কিতা কও বা, ইতা কিতা কও, তোমারে গালাগালি করিয়া দিছইন? বুঝ পাইলাম না তারা কারবারটা, ইতা হাছা করায় নি তুমি? বাবারে শুকুর আলী, আমি তো জানি, ইতার লগে আমরার মূল্য অইতো নায়। ও কারণে তুই তো জুরাদারে ফাটাইলে, আমি গিয়া অপমান অইছি রে বাবা, আমার খুব দুঃখ লাগছে রে পুত। ও বাবা, আমি যেলা কইছিলাম তোমারে, ওলা গিয়া কিতা তুমি মাতিছো নি? আরে বাবা শুকুর আলী, আমি কইছি তোর কথা, তারা এখন ই নামে কুনু মানুষও তারা চিনইন না। বাবা, তুমি আমার কারণে বেইজ্জত অইছো। ও ফুড়িরে বউ বানাইয়া দেখাইমু, জমিদারে বুঝবো আমি কি জিনিস। আইজ কাম গটাইয়া লইয়া আইমু, তুমি চিন্তা করিও না। শুকুর আলী, তুই যাইস না রে বাবা রে, এটা জমিদারর লগে লাগতে পারতে না। তুমি চিন্তা করিও না। জমিদারর লগে লাগতে পারতে না রে বাবা রে, যাইস না, তুই আমার লাগি বিপদ ডাকিয়া আনিস না রে পুত রে। ফিরিয়া আইস রে পুত, আইও, যাইস না। আল্লাহ, কোন বিপদ নি ফালা। জি, কউক্কা। কইতাম আর কিতা, এক কাম করো। ধরো, তুমি থুড়া বাজারো যাও গিয়া, থুড়া হাগ আনাজ ওটা আনিও, বুঝছো না নি? ও, হাগ আনাজ মিলাইয়া লইয়া আইও, যাও, বাজারো যাও তুমি। উঠাই যাচ্ছে ভাই, খেয়াল করো, আমি বাজার থাকি আই। আচ্ছা, যাও। এ, ও অন্তাই, ও ভাইয়া, ও ভাইয়া আছে। কি বাবু, কউক্কা? ও ভাইয়া, ব্যাপার অইছে, তোমার বউ বেমার কইছিলায়। জি, জি। ওই, এক কাম করিও, যাওয়ার সময় থুড়া দোয়াই নিও গি তোমার বউর লাগি। জমিদার সাব, আইজ আপনে আমার যে উপকার করছইন, কুনুদিন ভুলার নায়, বুঝছইন নি? অউ টেকাগুইনতার লাগি আমার বউর ঔষধ আনতা আনিয়া দিতা পারিয়ার না। ও হুনো বা শুনা, এ রে, ইনো তুমি আর ঋণ শোধ করতায় কও কিতার লাগি? তুমি কিতা বেরুনি? আমার মানুষ তো, তুমি আমার বাড়িত কাম কাজ করতায়, আমার নিজর মানুষ, আমি যদি তোমার তানরে সাহায্য করি না, কে করতো কও বা? ওই জমিদার সাব, আপনে আছইন দেখিয়াউ তো আমার মতো মনটাই এখনো জীবিত আছি, বুঝছইন নি? ইতা কইও আল্লায় আপনার বালা করুক। ও, দোয়া করিও, ইতার লাগি নায়, বুঝছো নি? করো, কাম করো, করো। আল্লাহ, তুমি আমরার জমিদারর হায়াত বাড়াইয়া দিও, হায়াত বাড়াইয়া দিও। জি ভাই, আমারে কুনতা করাই ভাই? এই, তুই যে বাড়িত থাকস, জমিদারর মাইয়ার নেকলেস ওটা চুরি করতে অইবে। হ্যাঁ? জমিদারর ফুড়ির নেকলেস আমি চুরি করতাম? আপনে কে? শুন, তুই আমারে চিনতে নায়, আমি সিআইডি অফিসার। জমিদারর মাইয়ার যে নেকলেস আছে না, নেকলেসের মধ্যে বহুত বড় একটা রহস্য জমিয়া আছে। এই জিনিসটা তুই আমারে আনিয়া দিতে লাগবো, চুরি করি অইলেও। জি স্যার, দিমুনে স্যার। এই শুন, আরেক কথা আছে, তুই আর আমি ছাড়া যাতে অন্য মানষে না জানে, কারণ অন্য মানষে জানলে তোর সমস্যা অইবো, বুঝিয়া রাখিস। স্যার, হুনইন, চুরি আমি করমু, আর আমি ফাঁসতাম নি। টেনশন করবা চাই। আমারে এর মধ্যে আমি সবসময় আমারে এই রাস্তাত পাইবি। ঠিক আছে, ঠিক আছে, ঠিক আছে, টেনশন করবা চাই। এ চাচা, এ চাচা। হ্যাঁ? আচ্ছা, শুনো চাই, ইখান কি মন্টাই চাচার বাড়ি? ওই, ওই, অত্তু, মন্টাই তোমার সামনে খাড়া, তোমারে তো ঠিক চিনলাম না রে বউ। আরে বাবা রে, আমারে চিনতে লাগতো নায় তুমি। তুমি জমিদারর বাড়ি কাজ করো, তুমি শুনো আমার কথা। জমিদারর মাইয়ার এই যে নেকলেসটা আছে না, 2-4 দিনর ভিতরে চুরি হতে পারে, তুমি একটু খেয়াল রাখিও কিন্তু। জমিদার বাবুর ফুড়ির নেকলেস চুরি অইবো, ইখান আপনে জানলা কিলা? হ্যাঁ? আর আপনার পরিচয়টা কিতা? আরে চাচা, তুমি আমারে চিনতে পারতায় নায়, আমি অইলাম CID officer, information আছে দেখিয়া তোমারে জিনিসটা জানাইলাম। আমি আই গিয়া। CID officer? কিতা কইবা? ও আম্মা গো, তুমি কই গেলায়? আমার নেকলেস চুরি অই গেছে। আম্মা, ও আম্মা, কই গেলায় তুমি? কিতা অইছে, কিতা অইছে? আমার নেকলেস চুরি অই গেছে। কিতা, কিতা বেটি, কিতা অইছে, কিতা কর? আমার নেকলেস চুরি অই গেছে ঘর থাকি। চিন্তা কিতা করতরায় নি? কিগুর অত বড় সাহস অইলো? জমিদারর ফুড়ির গলার নেকলেস চুরি করিলিছে। তুমি কিতা উঠবাইলায় না নি? আমি তো ঘুমো আছলাম, কিলা কইতাম? হাছানি, চিন্তা করো বা সোনা। অত সাহস কার অইলো? জমিদার বাড়ির ফুড়ির নেকলেস চুরি করি লইয়া গেল। জমিদার সাব, আমি এখান কথা কইতাম আছলাম, আপনার অনুমতি ছাড়া তো পারিয়ার না। অত পেচাপেচি করিও না বে, কিতা কইতায় কইলাও, এমনেও চিন্তায় মাথা খারাপ। ফুড়ি সরাসরি অই গেছে ঘর থাকি, কিতা কইতায়? চেয়ারম্যান সাব। উবা রাখো, স্বপ্না আইলো। এই স্বপ্না! এই স্বপ্না? স্বপ্না কানো গো? ওই আইছাই। চিন্তা করো। কিতা বা চাচা, ডাকছো নি? ওই ডাকছি নি মানে? চিন্তা করো, তুমি কিতা করাত আছলায় ঘরো? কাম করলাম বা। কিতা? কাম করাত আছলায়? চিন্তা করো বা সোনা, আমার ফুড়ির নেকলেস ঘরো থাকি চুরি অই যায়গি। তুমিতাইন কাই খবরও জানো না, তুমি খালি কাম লইয়া আছো। চাচাজি, আমি কিচ্ছু জানি না রে বা, আমি কইতে পারি না, আমি কিচ্ছু জানি না। জানবায় কিলা? কামো আছো নি, আছো তো গুয়া চাবানিত, বুঝছো নি? জমিদার সাবরে কইয়ার, আইজ থাকি 2-3 দিন আগে, বুঝছইন নি? কিতা এগু আইলো আমার বাড়িত, কিতা কইলো, কিতা officer, CID officer, বুঝছইন নি? আইয়া কইলো, চেয়ারম্যানর মাইয়ার বুলে নেকলেস চুরি অওয়ার সম্ভাবনা আছে। ই কিতা কস? ইখান তুই আমারে আগে হুনাইতে পারলে না নি? জি অয় আব্বা, ইখান তাইন চুরি অওয়ার পরে কইরা আইয়া। আসলে জমিদার সাব, কাম কাজর চাপে আমি বিলকুল মনো নাই, ফাউরি লাইছি, বুঝছইন নি? চিন্তা করতরায় নি, চিন্তা করতরায় নি। এই, এক কাম কর, এক কাম কর, দৌড় মারি যা। ও সিআইডি বেটারে যেনো পাস যুদি, তে লইয়া যা, লগে করি লইয়া আইস তুই যা, ফট করি যা। আমারে থুড়া সময় দেউক্কা, বুঝছইন নি, আমি যাইয়ার আর আইয়ার। যা, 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 তুকাইয়া লইয়া আইস। চিন্তা করতরায় নি, আমার ঘর থাকি, আমার ফুড়ির গলা থাকি নেকলেস চুরি অই যায়। কত বড় সাহস অইছে, হে? আচ্ছা, জমিদার সাব, আপনারে কইতাম ছাড়াম, আপনারার বাড়ির কাজর লোক কয়জন আছে? ওই তো, অউ তিনোজন, অউ তিনোজন কামলা মানুষ। আমার দুইটা কথা আছে তারার লগে পার্সোনাল। হে? পার্সোনাল নি? হ্যাঁ। আচ্ছা, আচ্ছা, আচ্ছা। যাউক্কা গিয়া, কইলাউক্কা, অসুবিধা নাই। আচ্ছা, অসুবিধা নাই। তোমরা দুনোজন এদিকে আসো। যাও, একজন একজন করি যাও। আচ্ছা, তুমি রান্না বান্নার কাজ তুমি করো নি এই বাড়ি? জি অয়। সকালবেলা কিতা করো? তো রুটি সবজি করি। ভাত খায় না নি তারা সকালবেলা? ভাত তারা দুপুরবেলা খায়। খায়, তো দুপুরবেলা সবজি কিতা করো? দুপুরবেলা ডাইল, ডিম, ওটা করি। ঠিক আছে, শীতল চাটনি বানানি চিনো না নি? জি অয়, মাঝে মাঝে বানাই তো। ও আচ্ছা, যে বেটিয়ে চাটনি বানানি চিনে, শীতল চাটনি, ই বেটিয়ে চুরি করতে পারতো না। আচ্ছা, তুমি যাও, দিকে দিকে যাও, যাও। চাটনি বানানি চিনে আবার চুরি। Okay, sir. Necklace কই, চুরি করছস নি? জি ভাই সাব, আমি আনছি। ওই তো। আরে এখন পকেটো ল। ইখানো যখন আমি গিয়া কইমু তোরে বাইর করতে, হ্যাঁ, তখন তুই বাইর করবে। স্যার, এখন যুদি আমি অউ নেকলেস বার করি, এখন আমার অবস্থা অইবো কিতা? আমার চাকরিও যাইবোগি, বুঝছইন? আরে তুই চাকরির চিন্তা করিস কিতা, আমি আছি বে, তোরে চাকরি আমি আরো বড় চাকরি দিয়া দিমু, বুঝছস? তুই কুনু চিন্তা করিস না, ডাবল বেতনে আমি চাকরি দিমু। আয়, তুই চিন্তা করিস না, কুনু চিন্তা করিস না, চিন্তার কুনু কারণ নাই, কুনু ধরনর কুনু চিন্তা নাই। এই, তুমরা কে নিছো, তাড়াতাড়ি বাইর করো নেকলেসটা, তাড়াতাড়ি বাইর করো। হ্যাঁ? ই কিতা কও? এই, তুমরা খরগা চুরি করছো, মানে মানে বার করিলাও, আর নইলে বাদে খুব অসুবিধা অইবো। বার করো। জমিদার সাব, মেম সাবর ওগু আমি বুঝছিলাম না, বুঝছইন? চুরি করছি না। চিন্তা করতরায় নি, হেই, তুই সামান্য পয়সার লাগি তুই আমার ফুড়ির ছড়া চুরি করিলিছস, হে? নিমক হারাম, আমি তোরে কত বালা পাইতাম, আমার বাড়িত তোরে জাগা দিছি, স্থান দিছি, কত মায়া করি তোরে, আমার বাড়িত তুই থাকস, কাম কাজ করস, হেই ধর গো, ধর, যা, তুই মানে মানে আমার বাড়িত বারইয়া যাগি, বাড়িত বারইয়া যাগি, চুপচাপ যা। দেখরায় নি, কত বড় ক্ষমতা তার, তোরে খুব বালা মনে করতাম রে। অফিসার সাব, আপনারে খুব ধন্যবাদ, আপনার লাগি আমি আমার ইটা আবার ফিরিয়া পাইলাম। না, না, ইটা তো আমার কর্তব্য পালন করলাম। ইটা কিতা কইন না? স্যার দে কইয়ার, কইয়ার, আপনার লগে থুড়া। না, না, চাচা, আপনে আমারে যুদি স্যার ডাকইন, তে আমার মানে লজ্জিত লাগে। আমার মনে করইন আপনার ফুলার বয়সী নানি আমি কইন চাই। ও, আচ্ছা, তে বড় খুশ অইলাম বা, ইতার লাগি নায়, কইয়ার নে রে, তুমার পরিবারো মানুষ কে কে আছইন বেটা? আমি, আমার আব্বা, আম্মা, অউ মাত্র তিনজন আমরা। ই কিতা কও, বিয়া শাদি করছো উঠছো না? জি না, বিয়া শাদি করছি না। না, আমি কইছিলাম, যুদি খারাপ পাও না, তে কইতাম আছলো চাচা, এখান কথা আর কি। আচ্ছা, কইন চাচা। কইয়ার ও, আমার, তুমি যুদি খারাপ পাও না রে বাবা, তে আমার ফুড়ির লগে না, কইতাম। না, আপনে আমার বাবার বয়সী, আর কিতা কইতা কইলাইন। না, কইয়ার ও, আমার ফুড়ির লগে তুমার বিয়া কইছিলাম, দিলাইমু। কিতা যে কও আব্বা, আমি অখন কুনু বিয়া করতাম নায়। ই পাগলির কথা হুনিও না, পাগলির কথা হুনিও না। জমিদার সাব, শরম পাইলিছইন। আসলে চাচা, আপনে পড়া বুঝছইন নি, আপনার কথা তো ফিরাইতাম পারতাম না, আর দেখি আপনার মাইয়ারে ভালা লাগছে, আমি তো আর কিতা কইতাম, আপনে যা করবা ভালা করবা। আচ্ছা, তে বেটা কইয়ার, আর বেশি দেরি করতাম নায়। ও দুসারিত বিয়া দিলাইমু আর কি আমার ফুরির লগে তুমার। আমি যে কইলাম ডাক্তার দেখাইতায় গিয়া সারিয়া, ডাক্তার না দেখাইলে অইবো নি? অসুখে অসুখে ভুগরা। এই, হুন, আমার ডাক্তার দেখানি লাগতো নায়, ডাক্তার দেখানি লাগতো নায়। ও যে তোর দামান যেগু খাল ঘরর যেগু নানি, ওগুতারে আমার বাড়ি থাকি বার করি দিলা, বুঝছত নি? আমার বেমার এমনেউ কমি যিবো, আর ডাক্তার দেখানি লাগতো নায়। মাথা উতা গরম করিলাছে, শেষ মাত মাতস তুই, এমনেউ মন দিল বালা নায়। আচ্ছা, আস্তে আস্তে মাতুক্কা, দামানে হুনে যদি, ইটা তো শরম না নি? আর আস্তে মাতাইস না। হুন, তুই তোর দামান দুগুরে কইস, বুঝছত নি? আমার গেছ থাকি যে ঋণ নিছে টেকা কতগুয়া, ওগুনতা মানে মানে দিলাইতো, আমি বাদে টেকা দিতাম, বুঝছত নি? দামানে তো টেকা পাইলে তো এমনে অইন্য দিবো। কোন দিন দিতো পাইলে? আমি মইলে দিতো নি? পাইছে না কিবার লাগি নে? পাইছে না। আমি মরি। বাবা, আমি তো রেডি অই গেছি, বুঝছো নি? চলইন যাইগি দে। ইনো আর বইয়া কিতা করতাম? চিন্তা করো, তুমি রেডি অই গেছো, রেডি অইয়া কানো যাইতায় তুমি? জি, ও কইলা না নি, এখন ডাক্তারো যাইতা আপনে। এ, ওবা, দামান হুনো। বেড়া সেড়া ইতা আমি বুঝিয়ার না রে বাবা, আমার পয়সা যেগুন নিছলায় তুমি ঋণ, ওগুনতা দিলাইও মানে মানে। আমার পয়সার দরকার। পেমেন্ট অইছে না, অইলে এমনেউ দিমু আপনারে, আমি না তো করছি না। ও বাবা রে, তুমার পেমেন্ট খান কুন দিন অইতো? আইজ এক বরস থাকি তুমি অউ যে হউরর উগারো খাইতরায়, হে? হায় রে হায়, না করছি না তো আপনারে, দিমু তো পেমেন্ট, অর না একটা সমস্যার মাঝে আছি, অইলে দিমু কইছি তো। চলইন অখন ডাক্তারর গেছে যাইতাম। ডাক্তারর গেছে যাইতাম? আচ্ছা, চলইন। আপনে একমাত্র আমার হউর, আর কিতা আছইন নি আর হউর? যুদি আপনার কিচ্ছু অয়, মানষে কিতা কইবা দেখি কইন চাইন আমারে। তুমি বউত দায়িত্বশীল বেটা, বউত দায়িত্বশীল বেটা, তুমারে দেখিয়াউ বুঝা যার, কিতা করবায়, বিপদে বানাইছো আমারে। চলউক্কা, আও। চলউক্কা, আমি ছাড়া মানষে শুনবো তো, মানষে শুনবো, জামাই কুটুম তো, মানষে শুনলে পরে কইবো তো। এই, হবায় যা, হবায় যা, হবায় যা, বলার মাতিস না। গাড়ি ঘোড়াও এখান নাই বা, শুনাও চিন্তা করো, হুঁ? অউ সময় মতো তুমি গাড়িও পাইতায় নায়, সারা একবারে অচল অইযিবা গিয়া আমার লাখান। হায় রে হায়, তুরা দাঁড়াইন না নে বাজি, অত খাড়া খাড়া রাগ গুছা করইন কেনে? যে গরম লাগে। গাড়ি আইবো, আইবো। আমি মূলো কইছিলাম বুলে ডাক্তার দেখানি যাইতাম না, যাইতাম না, এর বাদে। হায়, দেখইন চাইন আম্মা, রাগ গুছা খালি দেখাইন, হকলতাত রাগ করিও অয়নি। অসুখো পড়লে যেন বিছানাত পড়ি থাকবা, এ সময় কিতা অইবো? ওই, ওই। ওই যে শুকুর আলী নাবু। শুকুর আলী নি বেগু? ওই, টেকা পাইতা নানি? এ চলো, ঘুরে দড়ি লাই যাই। আচ্ছা, আব্বা, আমি একটু মুতি আই। ও চিন্তা করো, ফটে গাছে ওটা ভাই বেজাল বা। ওই সে আর মাতিও না, পুরো তো জামাই নেই। তা ডঙ্গর ব্যাপার ভাই। গাড়ি গুড়িও নাই, কুনটা নাই এখান, হ্যাঁ? হ্যাঁ। বিয়া আকলা, বিয়া আকলা, ইনতে যা একটা করডা রে, মনো কর বেইজ্জত করি দেন আমার হউরর মাঝে। এই, শুকুর আলী, হুন, কিন্তু মুখ লুকাইয়া কাম করতে পারতে নায়, ভঙ্গি ধরিস না, আমার টেকা নালে বাগায় দিলা কইলাম ও। এই শুকুর আলী, উঠে যাবে। ওই, আমি শুকুর আলী রে ভাই, আমি চৌধুরী বাড়ির দামান। দেখিবে, তুই কোন চৌধুরী বাড়ির দামান, তোরে চিনতে আমার বাকি আছে নি? ও ভাই রে, ও ভাই, চিন্তা লাগি রে ভাই, আমার এটা করতে দিমু তো কইছি তো ভাই। দিবে না, ও ভাই, দিমু রে। ও ভাই, দিমু রে, ও ভাই, দিলাইমু রে। ও ভাই, দিলাইমু রে। ও ভাই, দিলাইমু রে। কে বা, তুমি কে? ওই তো, কিতা অইছে, কিতা ব্যাপার? আমারে কও, আমি তো ই ফুয়ার হউর বেটা। আপনে করা আপনার দামান, আপনার দামান দুমান নাই। আইজ 3 বছর থাকি টেকা পাইতাম খালি আটার, তারে তো বাড়ি ঘরও দাঁড়িয়ে পাই না তুকাইয়া। দিমু ভাই, দিমু রে বা, আমি অউ কুনু থাকি রে বা, আমার উনু থাকি। তুই আর কথা কইস না, তুই কানো থাকস? এই, তুই কানো থাকস রে? আরে দিমু রে বা, দিমু। ওই চা, বুঝবাইলাম তুমি পয়সা পাইতায় রে বাবা। এরে, আমি তুমার পয়সা দিমু, তুমি এখন এক কাম করো, আমার দামানগুরে ছাড়ি দেও। হুনো রে বাবা, বাবা না চাচা, টেকা দিমু না, দিলাইতায়, অখন দিলাইতায়, বউত দিনে পাইছি, টেকা দিলে অখন দিলাইতায়, নাইলে দামান উঠাই লইয়া যাইমু গিয়া। অখন দে, অখন। ই কিতা কয়? বিপদ দি বানাইলে রে বাবা। টেকা দিতায় না, গারুর নাম করতো না। আচ্ছা রে, কিতা ডাক্তার দেখান যাইতায় না নি? চলো, চলো, গিয়া। যাও, দামান লইয়া যাও, দামান ইবা বিদায় করিও না, গাঁওত আরো বউত গিয়া পাইতা, বাড়িত রাখিও। ডাক্তার দেখান যাইতায় না নি? এই, ও ভাই হুন, ডাক্তার দেখানি বারাইস না, ডাক্তার দেখানি বারাইস না, আমার ডাক্তার দেখানি লাগতো না, বুঝছত নি? আমার বেমার এমনে কমি গেছে, তুই তোর দামান ডগুরে ডাক্তার দেখা। অসুখে যে মরবা। ডাক্তার দেখাইবো। তর্ক করিস না, ফুয়া আইও মানে মানে। কি আন্দাজ? এ, শুনছো নি? ও, কালকে যে দামানে পিঠা খাইছি, খাইয়া যে তা পাইছি, বিছনার মাঝে গড়াগড়ি করের। এই কিছু ঔষধ আইনা দেই। ওষুধ, ওষুধ আর বাড়াইবার খান নাই। ই হারামর ফুয়ার তাপ নাই, যদি ক্যান্সার অয়, যদি এর বাদে 4 আনার ওষুধ দিতাম না, ও কইলাম আমি। যদি ফুড়ির কিচ্ছু অই যায়, ফুড়ি এসে নুয়ে নিজর গলাত পড়ি যাইব, তে কিতা করবা? এই, ফুড়ির যেখান তকদিরো আছে, ওখান অইব। ই হারামর ফুয়ারে 4 আনার দোয়াই আনি দিতাম না, ও কইলাম, একেবারে ক্যান্সার অইয়া মরলে মরি যাউক গিয়া। আইজ পর্যন্ত, আইজ এক বছর অইয়া আছে, ও যে হউরর উগারো খার, আইজ পর্যন্ত জানতাম পারলাম না, হারামর ফুয়ায় কোন কাম খান করে। আব্বা, তোমার দামান্দে কিতা করইন তুমি দেখতে চাও নি? আও, আও আমার লগে আও, আইয়া দেখি যাও, আও। দেখি আও চাই, আও চাই। আও। কাঁচা চানা, বাদাম, বাদাম, বয়েল চানা লাগবে, লাগবে, বাদাম, কাঁচা চানা, কাঁচা চানা, বয়েল চানা। ও দেখছো নি আব্বা? ও দেখো, তান আসল পরিচয় দেখো। কিতা জ্বর আইছে। এই, এই। চানা নাই রে ভাই রে, আল্লাহ, আল্লাহ। আব্বা নি। এই, খুব জ্বর। এই, জ্বর, খুব জ্বর। জুতাখান বন্ধ করিলা। ওইসে মারিও না, মারিও না। হাছা হাছা ক, হাছা হাছা ক, হারামর ফুয়া, তোর পরিচয় কিতা? হাছা হাছা ক, তুই কেগুর কিতা? তোর পরিচয় ক। আচ্ছা আম্মা, আব্বা, আপনারে কিতা কইতাম, আমি অউ হকার, বুঝছইন নি?